আঁর জান রহমতুল্লিল আলামিন, মদিনাওয়ালা রসুল, আঁই হুসাইনরে কুলত লই, এই যে গলার মাইধ্যে তুই ছুরি চলার, এই গলার মাইধ্যে হাজার হাজার কুটি কুটি চুমা দিয়ে, বড় গরি হন সুবহান। দিয়ে না ন দে? আর আঁর নানা জান আঁরে হইয়ে দে, কারবালার ময়দানত শুক্রবার দিন মহরমর 10 তারিখ, ও ভাই হুসাইন, তোঁয়ারে উগ্গা জালেমে, মুসলমান নাম অই এক জালেমে তোঁয়ারে শহীদ গরিবো, ইতার নাম শিমর জিল জৌশান অইবো। আঁর নানা জান আঁরে হাজার হাজার বছর আগে হইয়ে, আঁই ন জাইন্যুম না? এই শিমর, আঁই তোঁয়ার হাছে এক্কান জিনিস চাইয়ুম, জীবনর মাইধ্যে জীবনভর তলোয়ার চালাইলেও আঁর গলার এক্কান কেশ তুঁই হাডিত ফাইত্যা ন। আজিয়া শুক্রবার, দুই রাহাত, দুই নিয়ত, এক নিয়ত, দুই রাহাত জুমার নামাজ ফরিবাল্লাই সুযোগ দঅ। আঁই যেত্তে জুমার নামাজ ফরিবাল্লাই সুযোগ ফাইয়ুম, আঁই যেত্তে সিজিদাত যাইয়ুম, আঁরে সিজিদা অবস্থায় আঁর গর্দানর উঅরদি তলোয়ার চালাইলে আঁই শহীদ অইয়ুম। বড় গরি হন সুবহান। ইন্দি আঁরে তুই শহীদ গরিত ফাইত্যা ন। আঁরে তুই হন্দি শহীদ গরিত ফারিবা দে? তারফরেও আঁত্তুন সিজিদাত যন ফরিবো। আঁত্তুন কি যন ফরিবো? সিজিদাত যন ফরিবো। এই শিমর, আজিয়া জুমাবার, আইজ জুমার নামাজ কেনে কাজা অইবো? দুই রাকাত জুমার নামাজ ফরিবার সুযোগ দঅ। এন হইস বলে লম্বা ঘটনা, লম্বা ওয়াকিয়া। জুমার নামাজ ফরিবাল্লাই সুযোগ রই, তলোয়ারর নিচে, তলোয়ার চলের দে এডে, নামাজর হতা ভুলি ন যায়। গেইয়ে না? গেইয়ে না, মাতো না? জান যাইত ফরিবো। আঁই হুসাইনর হাজার জান যাইবো, জুমার নামাজ কাজা অইতে দিতাম ন। বড় গরি হন সুবহান। আরো বড় গরি হঅ না। জুমার নামাজর সুযোগ লই সিজদা দিয়ে, রুকু গিয়ে, সিজদা উগ্গা গিয়ে, তহন চাইরো ঢাকদি থিয়াইয়ে দে, হদ্দে শিমর, সিজদা উগ্গা দিয়ে দে, আর উগ্গা দিত ফাইল্লে এই কারবালাত এজিদর 22,000 সৈন্য বেগ্গুনরে কিয়ামত ছুড়াইবো, এদ্দুর শহীদ গরি দঅ। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি। মুমিন, সে অবস্থায় নামাজর সিজদা অবস্থায় ইমাম আলী মকাম, ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু শাহাদত বরণ গইজ্জে, গইজ্জে না ন গরে? উগ্গা সিজদা দি আরগো বাকি আছে না নাই? ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু জমিনর উজু চাইলে, ও জমিন, ও জমিন, তুঁই সাক্ষী থাইক্কো, এই জালিম অলে, এজিদি অলে, ইতারা আঁরে আজিয়া জুমার নামাজর নিয়ত বাঁধিবার সুযোগ দিয়ে, সুবহানাকা ফরিবার সুযোগ দিয়ে, কেরাত ফরিবার সুযোগ দিয়ে, রুকু গরিবার সুযোগ দিয়ে, সিজদা গইত্তো যাই, উগ্গা সিজদা গরিত ফারগি, ও জমিন তুঁই সাক্ষী থাইক্কো, আর উগ্গা সিজদা হালি হাশরর ময়দানত, ময়দানে মাহাশরত, আল্লাহর কুদরতর কদমত দিয়ুম, বড় গরি হন সুবহান। তারফরে নামাজ কি নাই? নামাজ ছাড়, ইমানদারে কেনে নামাজ ছাড়িবো?